안녕하세요. 박치구 스윙의 김프로입니다. 자, 오늘 아주 간단하게 설명하고 싶은 것이 있어서 빨리 켰어요. 선도 없어요. 설명만 할게요. 골프는 이렇게 횡으로 움직이는 이 압이 있고요. 위에서 아래로 떨어지는 압이 있어요. 그냥 이게 도는 건 아니고 이렇게 움직이는 압과 이렇게 움직이는 압이 있는데 이 두 가지의 이 압의 방향이 서로 부딪혀야지만 어떤 결과물이 나오는 거죠. 이렇게 움직이는 힘과 이렇게 움직이는 게 서로 만나지를 않으면 이렇게 다니지만 서로 만나서 부딪히게 되면 이렇게 되니까 빵 부딪히는 순간 뭔가 이쪽을 배출이 되는 거고 서로 힘의 길을 만나게 해서 섞어 때리면 뭔가 힘이 배출되는 거죠. 그게 어느 방향으로 어떻게 되는가에 따라서 스윙의 모양이 결정되지만 절대 하시면 안 되는 것 중에 하나가 들기만 하고 내리기만 한다거나 돌기만 하고 돌기만 하는 것은 분명히 힘을 쓰는 것에 한계가 있는 거예요. 물론 세 가지 힘이 있어요. 몸을 꼬였다가 풀어지게 하는 힘, 오른쪽으로 갔다가 왼쪽으로 가는 힘, 그리고 지면을 차는 힘. 이것이 서로 만나면서 꼬이면서 딛고 차고 꼬였다가 풀어지면서 적절하게 세 가지 힘이 따닥 이루어지면 좋겠지만 대표적으로 두 가지만 우리가 알고 계셔도 꼬임까지 만들어내는 힘도 쓸 수가 있어요. 그래서 오른쪽 왼쪽의 힘은 엉덩이에 힘을 넣어주기 위한 힘이고 위에서 아래로 떨어지는 힘은 팔을 아래로 떨어뜨리는 낙차되는 힘과 다시 차면서 떨어지는 힘을 다시 위로 올라가게 만드는 힘과 이 중간에 몸이 꼬였다가 터지는 힘까지 있는 거예요. 왜 골프가 어렵냐? 머리가 움직이면서 치시는 분들은요, 하체 고정을 하고 엉덩이 힘을 모아서 때리면 멀리 가나 아이언을 찍어치기가 어렵고 방향이 왔다 갔다 하는 게 있어요. 몸을 써서 채를 번쩍번쩍 드는 사람은 조금 방향은 괜찮은데 이게 비거리가 많이 안 나요. 팔로만 친다는 말도 많이 듣고요. 그렇다고 또 돌리라 그러니 팔이 안 올라가고 이런 문제들이 생기는 거죠. 그래서 내가 부족하다고 느끼는 것이 있다면 팔로 번쩍 들어서 치는 타입이라면 그분은 엉덩이 힘을 넣는 훈련을 많이 하셔야 돼요. 이럴 땐 머리가 정말 오른쪽으로 갈 정도로 그 대신 오른다리는 딱 고정이 돼 있어야 돼요. 그리고 머리가 움직여서 이 엉덩이의 압이 들어가야 돼요. 빵빵하게 엉덩이 압이 들어가죠. 그렇게 압이 들어가는 훈련을 해 주셔야 이렇게 쓰면 자기가 잘 하는 이 동작을 취하더라도 이쪽에 아까 내가 자극을 줬던 그 자극점을 생각하면서 쓸 수가 있는 거고요. 너무 몸이 이렇게 오른쪽으로 많이 움직이시는 분들은 오히려 왼쪽 옆구리를 접으면서 등을 이렇게 뒤집는다 생각을 한다면 이 도는 힘 때문에 그렇게 등을 뒤집으셔도 생각보다 많이 어떻게 되죠? 안 움직이고 가는 것처럼 하지만 안 움직이잖아요. 머리가 번쩍 드는 사람은 아무리 머리를 가고 싶어도 이렇게 머리가 이렇게 오른쪽으로 가고 싶어도 이걸 잘하기 때문에 또 움직여지지가 않아요. 서로 중요하게 생각하는 스윙 키가 다르다는 거죠. 그래서 내 스윙 키를 당신에게 저 사람에게 전달해서는 안 되는 이유 중에 하나예요. 나는 엉덩이 힘만 모으면 잘 맞는데 너도 엉덩이 힘 모아봐가 아니라는 거죠. 내가 연습을 할 때 부족한 부분을 연습을 해야 되고요. 어떤 게 부족한지는 본인이 제일 잘 알고 있을 거예요. 팔로만 치는 타입이라면
엉덩이 힘을 넣는 연습을 지금처럼 머리가 움직여도 될 만큼 해서 자극을 여기에다가 준다라는 생각을 하시는 게 맞고, 팔로만 몸을 많이 쓰시는 분들은 오히려 옆구리랑 등만 쓴다고 생각하셔도 이 엉덩이의 힘이 잘 모아지는 조건 반사적인 동작을 하는 거예요. 본인도 모르게 잘하는 동작은 패스. 내가 아무리 해도 안 되는 것을 연습할 땐 당연히 이렇게만 하는 사람은 이게 문제인 사람일 거니까 이렇게 팔로만 자꾸 등을 서서 쳐주는 훈련을 하셔야 되고, 이게 좋은 사람은 머리가 움직여서 엉덩이 힘 모았다가 치는 훈련을 해주셔야 돼요. 이렇게 훈련의 목적을 두고 그런 경험을 하시는 것이 스윙 교정에 도움이 되는 거예요. 그렇게 연습을 하셔야지만 나중에는 편안하게 쳐도요, 이 두 가지가 적절하게 믹스 매치가 되면서 땅 부딪혀가지고 세게 맞는 힘이 생기고 스윙도 쉬워지는 거죠. 너무 한 번에 동작을 잘 하려고 만드는 것이 가장 안 좋은 거예요. 닥치고 스윙의 김프로입니다.